活學威龍2009。星 Sir， 廁所，學校嘅廁所好猛啊 What？ 係咪有猛料破案啊？哎喲，係猛鬼啊！頭先我去廁所開大咧，聽到隔籬有人好凄厲咁話，點解要分手？仲話咩 I beat my brains out 啊！What？ 成個腦打出嚟咁恐怖啊！唔通呢度有自殺式恐怖組織？咪啦，搵 Miss Tan 查清楚先啊！驚咩鬼啊？人哋失戀唔明點解啫嘛。To beat one's brains out， 即係搞盡腦汁或者想搞清楚一件事點解。例如你諗咗成日啊，都唔明廁格入邊發生咩事，就可以話 I beat my brains out all day trying to figure out what happened in the toilet。明解唔明解啊？仲有咩唔明啊？喂，但係點解咁臭嘅喂？哎喲，我之前太驚唔記得洗手啊！活學威龍2009，由令你學得優良、活得漂亮嘅活學教育，幫你自破英語謎團。教育局註冊編號555665。